지금 드시는 꿀 그냥 드시면 효과 절반입니다. 잘못 드시면 오히려 속이 더부룩해질 수도 있다는 거 알고 계셨나요? 우리 몸이 보내는 작은 신호들 요즘 더 자주 느껴지죠. 아침에 기운이 없고 조금만 움직여도 숨이 차고 가래 때문에 밤에 깨기도 하고 많은 분들이 나이 들어서 그런가 보다 하고 넘기시지만 저는 조금 다르게 봅니다. 이게 단순한 피곤함이 아니라 몸이 도와달라고 보내는 신호일 수 있기 때문이죠. 안녕하세요. 저는 닥터 존입니다. 저는 수년 동안 몸이 쉽게 지치고 기침이 오래가고 속이 자주 쓰리다는 분들을 진료해 오면서 한 가지 공통점을 발견했습니다. 바로 꿀을 그냥 드시는 분들이 너무 많다는 것입니다. 꿀은 좋은 식품이지만 어떻게 먹느냐에 따라 효과가 완전히 달라집니다. 제가 기억하는 분 중에 72세 박인수 님이 계십니다. 등산을 좋아하셨는데 예전 같지 않다며 금방 숨이 차고 집에 오면 그대로 누워버리는 날이 많았어요. 제가 박인수 님께 얇게 썬 마늘을 꿀에 재워 하루 4~6쪽만 먹어보시라고 말씀드렸습니다. 단 3주 뒤였어요. 얼굴빛이 확 달라졌습니다. 선생님, 요즘은 집에 들어와도 쓰러지지 않아요. 이 한마디만으로도 얼마나 달라졌는지 알 수 있었죠. 오늘 이 영상을 끝까지 보시면 꿀을 어떤 음식과 함께 먹으면 진짜 보약처럼 몸이 편안해지고 숨이 가벼워지고 기침, 가래, 속쓰림, 손발 냉증 같은 문제들이 어떻게 달라질 수 있는지 확실하게 알게 되실 겁니다. 더 건강해지고 싶은 마음 있으시죠? 그럼 지금 좋아요 한번 눌러주시고 구독과 알림까지 해두시면 앞으로 올 유익한 영상들도 편하게 받아보실 수 있습니다. 자, 이제 본격적으로 이야기 시작해보겠습니다. 꿀이 그냥 단맛이 아니라 우리 몸을 살리는 힘을 가진 이유부터 차근차근 알려드릴게요. 꿀이 왜 특별한지부터 먼저 알아야 합니다. 많은 분들이 꿀은 그냥 달콤한 액체라고 생각하시지만 사실은 그렇지 않습니다. 꿀벌이 꽃즙을 모아와서 자기들 몸속에서 한 번 더 섞어주고 그걸 벌집 안에서 다시 숙성시켜요. 그래서 꿀은 단순한 당이 아니라 몸이 바로 쓰기 좋은 영양분으로 바뀌게 됩니다. 쉽게 말하면 꿀벌이 우리 대신 한번 소화 작업을 해준 음식이라고 생각하면 됩니다. 이런 이유 때문에 꿀은 먹자마자 몸에 빠르게 흡수되고 속을 편안하게 만들고 지친 몸에 기운을 넣어주고 말라있는 목이나 기관지를 부드럽게 감싸주는 데도 도움이 됩니다. 하지만 여기서 중요한 건 꿀을 혼자 먹을 때와 다른 어떤 식품과 함께 먹을 때의 효과가 정말 다르다는 점이에요. 제가 진료실에서 여러 사람들을 보면서 느낀 건 꿀은 딱 맞는 짝꿍을 만났을 때 효과가 훨씬 커진다는 사실입니다. 예를 들어 마늘, 생강, 계피, 프로폴리스처럼 평소에도 쉽게 구할 수 있는 음식들이죠. 이 음식들은 꿀과 만나면 서로의 부족한 점을 채우면서 몸이 한결 부드럽고 편안해지는 느낌을 만들어줍니다. 특히 요즘처럼 갑자기 추워지고 몸이 움츠러드는 시기엔 혈이 잘 안 돌고 속이 차가워지면서 기침이 늘고 숨이 차고 손발이 시린 분들도 많아집니다. 이럴 때 꿀을 어떻게 먹느냐가 훨씬 더 중요해집니다. 그래서 오늘은 그 중에서도 몸 전체에 힘을 주고 숨이 편안해지고 속이 편안해지고 관절이 따뜻해지는 데 도움이 되는 꿀 조합 4가지를 본론에서 알려드릴 겁니다. 바로 첫 번째 조합부터 시작해 보겠습니다. 그 중에서도 가장 많은 분들이 효과를 느꼈던 조합입니다. 이제 꿀과 가장 잘 맞는 첫 번째 음식부터 하나씩 알려드릴게요. 가장 먼저 소개할 조합은 꿀 마늘입니다. 이 조합은 생각보다 아주 오래전부터 사람들 사이에서 기운을 살리는 방법으로 쓰여왔어요. 그런데 많은 분들이 마늘을 그냥 생으로 먹거나 반대로 너무 익혀서 먹는 바람에 마늘의 좋은 힘을 제대로 못 받는 경우가 많습니다. 마늘 속에는 알리신이라고 하는 매운 성분이 있는데 이 알리신이 우리 몸에서 지친 기운을 다시 끌어올리고 몸 안에 나쁜 것들을 밀어내는 역할을 합니다. 하지만 알리신은 그냥 먹으면 흡수가 잘 안 되고 매워서 속이 불편해지는 분들도 꽤 많죠. 바로 여기서 꿀이 큰 역할을 합니다. 꿀은 마늘의 매운맛을 부드럽게 눌러주고 마늘에 있는 좋은 성분들이 몸속으로 더 잘 들어가도록 도와줍니다. 쉽게 말하면 마늘을 쓸데없이 매운 음식이 아니라 몸에 스며드는 영양 덩어리로 바꿔주는 거죠. 저에게 진료받은 사람들 중에서도 꿀마늘의 효과를 크게 본 분들이 유난히 많습니다. 특히 박인수님처럼 평소에는 잘 버티던 분들도 갑자기 기운이 떨어지거나 운동 후 회복이 느릴 때 꿀마늘로 눈에 띄게 달라지는 경우가 많았어요. 꿀마늘을 만드는 방법은 아주 간단합니다. 마늘을 얇게 썰어 유리병에 넣고 그 위에 꿀을 충분히 부어두면 됩니다. 이렇게 3일 정도만 지나면 마늘이 꿀에 푹 잠기면서 매운맛이 사라지고 훨씬 먹기 편한 상태로 바뀝니다. 하루에 4쪽에서 6쪽만 먹어도 충분합니다. 한 번에 많이 먹으면 속이 불편할 수 있기 때문에 조금씩 나눠 드시는 것이 좋아요. 특히 아침에 한두 쪽만 먹어도 몸이 서서히 따뜻해지고 기운이 도는 느낌을 받는 분들이 많습니다. 등산이나 산책처럼 활동을 자주 하는 분들은 운동 전에 한두 쪽 먹으면 덜 지치고 숨이 한결 편했다는 반응도 많았죠. 그런데 주의할 점은 있습니다. 속이 뜨겁거나 얼굴이 잘 빨개지는 분들, 또 평소 술을 자주 드시는 분들은 꿀마늘을 계속 드시다 보면 몸에 열이 쌓일 수 있어요. 당이 높은 식품이기 때문에 몸 상태에 맞게 조절하는 게 중요합니다.
이제 첫 번째 조합을 살펴봤으니 두 번째 기관지를 편하게 만드는 조합으로 넘어가 볼까요? 두 번째로 소개할 조합은 꿀, 생강입니다. 생강은 예전부터 배가 차갑거나 비가 오기 전에 몸이 으슬으슬한 사람들에게 많이 쓰였던 음식이에요. 그런데 요즘처럼 찬 공기가 갑자기 들어올 때 목이 간질간질하고 가래가 늘어나는 분들께 특히 잘 맞습니다. 찬 공기가 코나입으로 들어오면 몸이 깜짝 놀라서 기관지가 꽉 조여지는 경우가 있어요. 그러면 기침이 터지고 가래가 생기고 숨이 답답해지는 거죠. 이럴 때 생강이 몸을 따뜻하게 만들어주고 꿀이 기관지에 부드러운 막을 만들어줘서 둘이 만나면 목이 한결 편안해집니다. 진료실에서 만났던 65세 김선희 님이 떠오릅니다. 아침마다 기침 때문에 눈을 뜨기 어려웠고 찬 공기만 들어오면 헛기침을 계속 하셨죠. 김선희 님께 저는 생강을 아주 잘게 갈아서 꿀과 섞은 다음에 아침 공복에 티스푼으로 한 스푼만 먹어보시라고 했습니다. 딱 2주 뒤에 오셔서 하신 말씀이 아직도 기억나요? 선생님, 아침에 깨는 게 너무 편해졌어요. 기침이 덜 나오네요. 이 한마디로 모든 게 설명됐어요. 몸이 따뜻해지고 목이 부드러워지니 가래도 줄고 숨도 편해지는 거죠. 생강을 꿀에 섞어둘 때는 생강을 잘게 다져서 꿀에 넣어 하루 정도만 지나면 먹기 좋습니다. 뜨거운 물에 타서 차로 마시면 마실 때부터 몸속이 따뜻해지는 느낌을 받는 분들도 많아요. 하지만 주의할 점이 있습니다. 생강은 몸을 따뜻하게 하고 기운을 밖으로 보내는 성질이 있어서 저녁에는 드시면 잠이 잘 안 올 수 있습니다. 그래서 무조건 아침용이라고 생각하시면 됩니다. 또 감기로 열이 나거나 속이 뜨거울 때는 생강이 오히려 불편할 수 있으니 그런 날은 쉬는 게 좋아요. 꿀생강은 특히 찬 공기만 들어오면 기침 나오던 분들, 밤에 가래 때문에 자주 깨던 분들, 목이 자주 쉬는 분들께 큰 도움이 되는 조합입니다. 이제 목과 기관지를 지켜주는 생강을 살펴봤으니 다음은 몸의 가장 끝부분, 손과 발을 따뜻하게 만들어주는 세 번째 조합으로 넘어가 보겠습니다. 세 번째로 소개할 조합은 꿀 계피입니다. 이 조합은 특히 손발이 차갑고 밤이면 무릎이나 종아리가 당기듯 아픈 분들에게 도움이 됩니다. 계피는 몸의 바깥쪽, 그러니까 손끝발끝 같은 말초 부위까지 따뜻한 피가 갈 수 있도록 길을 열어주는 역할을 해요. 그래서 찬바람만 불면 손발이 얼음같이 차지는 분들은 계피가 들어간 음식만 먹어도 몸이 조금씩 풀리는 걸 느끼는 경우가 많습니다. 여기에 꿀이 더해지면 효과가 훨씬 부드럽고 빨리 나타납니다. 꿀은 계피의 향이 너무 강해서 먹기 어려운 분들에게 자연스러운 단맛을 더해줘서 훨씬 편하게 드실 수 있게 도와주죠. 그리고 꿀 자체에도 몸을 덮여주는 성질이 있어서 둘이 만나면 따뜻함이 오래가는 조합이 됩니다. 제가 기억하는 분 중에 69세 이철우님이 계십니다. 이철우님은 밤에 발이 너무 시려서 양말을 2겹이나 신고 잤는데도 한밤중에 깬다고 하셨어요. 그래서 제가 꿀 한 스푼에 계피가루 반 티스푼을 따뜻한 물에 타서 아침마다 드시도록 조언해드렸습니다. 한 달 뒤 이철우님이 웃으면서 들어오셨어요. 선생님, 이상하게 밤에 발이 뜨뜻해요. 잠이 끊기질 않아요. 그 한마디가 정말 큰 변화였습니다. 몸이 따뜻해지면 잠도 더 잘 오고 돌아다닐 때 다리가 덜 뻐근해진다고 말씀하시더라고요. 계피를 드실 때는 한 가지만 기억하시면 됩니다. 너무 많이 드시면 머리가 띵하거나 속이 불편할 수 있어요. 그래서 무조건 반 티스푼 이하, 이게 안전한 양입니다. 조금만 먹어도 충분히 효과가 나타나니 조금씩 천천히 드시는 걸 권합니다. 특히 손발이 차가운 사람, 무릎이 시큰거리는 사람, 날이 추워지면 종아리가 땡기는 사람에게 꿀계피 조합은 생각보다 큰 도움을 줍니다. 이제 몸을 따뜻하게 해주는 계피까지 살펴봤으니 다음은 꿀과 만나면 속을 편안하게 만들고 위장을 보호해주는 네 번째 조합으로 넘어가 보겠습니다. 네 번째로 소개할 조합은 꿀 프로폴리스입니다. 이 조합은 특히 속이 자주 쓰리거나 음식만 잘못 먹어도 금방 위가 아픈 분들에게 좋습니다. 또한 입안이 자주 헐거나 감기만 걸리면 목이 쉽게 붓는 분들에게도 도움이 되는 조합이에요. 프로폴리스는 벌집을 지키기 위해 꿀벌이 만든 특별한 물질입니다. 꿀벌은 수많은 펄들이 바글바글 모여 살지만 병이 잘 돌지 않는 이유가 바로 이 프로폴리스 때문이에요. 벌들은 벌집 입구를 이 프로폴리스로 코팅해서 나쁜 균이 안으로 들어오지 못하게 막습니다. 그래서 프로폴리스는 작은 상처부터 입안 염증, 목 붓기까지 몸의 여러 문제를 가라앉히는 데 도움을 주는 자연 성분입니다. 그런데 프로폴리스는 향이 독특해서 그냥 물에 타면 조금 먹기 힘들다고 느끼는 분들이 많아요. 여기서 꿀이 딱 맞는 역할을 합니다. 꿀이 프로폴리스의 강한 향을 부드럽게 잡아줘서 먹기가 훨씬 편해지고 몸속에서도 함께 잘 작용합니다. 저에게 진료받았던 분 중에 63세 윤태숙 님이 계셨습니다. 윤태숙 님은 속이 약해서 따뜻한 국물만 먹어도 금방 쓰리고 식사 후면 자주 체했어요. 게다가 가끔씩 입안이 헐어서 음식을 먹기 어려울 때도 있었죠. 그래서 제가 윤태숙 님에게 꿀 한 스푼에 프로폴리스 2~3방울만 떨어뜨려 미지근한 물에 섞어 하루 한 번만 드시라고 했습니다. 3주 뒤에 오셔서 하신 말씀이 이랬습니다. 선생님,
요즘은 속이 훨씬 편해요. 아침에 헛구역질도 없어요. 프로폴리스가 속을 차갑지 않게 잡아주고 꿀이 상처난 위벽을 부드럽게 감싸주기 때문에 둘이 만나면 속이 훨씬 안정되는 느낌을 줍니다. 특히 속이 자주 쓰리는 사람, 입안이 자주 붓는 사람, 음식만 조금 잘못 먹어도 배가 부글거리는 사람에게 꿀 프로폴리스는 정말 잘 맞는 조합입니다. 다만 프로폴리스 역시 조금만 드셔야 하고 방울수를 늘려서 드시면 속이 더부룩할 수 있으니 처음에는 꼭 두세 방울로 시작해야 합니다. 이제 꿀과 가장 잘 맞는 네 가지 음식까지 모두 살펴봤습니다. 다음은 이 네 가지 조합을 언제, 어떻게, 얼마나 먹으면 좋은지 실생활에서 바로 적용할 수 있게 정리해드리겠습니다. 먼저 많은 분들이 하는 실수가 하나 있어요. 좋다니까 많이 먹으면 더 좋겠지? 이렇게 생각하시는 경우인데 꿀은 몸에 부드럽게 스며드는 음식이지만 양이 많아지면 오히려 속이 답답해지고 몸이 한 번에 처리하지 못해 불편해질 수 있습니다. 그래서 네 가지 조합 모두 소량부터 천천히 시작하는 게 제일 좋습니다. 꿀마늘은 아침에 두세 쪽, 점심이나 저녁 식사 후에 한두 쪽씩 나눠 먹는 방법이 가장 무난합니다. 기운이 필요한 날은 아침에 조금 더 드셔도 괜찮아요. 마늘은 은근히 몸을 뜨겁게 만들 수 있으니 자기 전에는 피하는 게 좋습니다. 꿀생강은 반드시 아침용이라는 걸 기억하셔야 합니다. 생강은 몸을 따뜻하게 하면서 기운을 밖으로 보내는 힘이 있기 때문에 저녁에 먹으면 머리가 맑아져서 잠이 잘 오지 않을 수 있어요. 아침 공복에 따뜻한 물과 함께 한 스푼, 이게 가장 효과가 좋습니다. 꿀계피는 손발이 자주 차지는 분들께 특히 좋기 때문에 집에 나가기 전에 한 번, 저녁 식사 직후에 한 번 정도 드시면 몸이 천천히 데워지면서 혈이 돌기 시작합니다. 단 계피는 양을 늘리면 속이 불편해질 수 있으니 반 티스푼 이하가 안전한 양입니다. 꿀 프로폴리스는 속이 자주 쓰리거나 아침에 헛구역질이 나는 분들께 아침 식사 전 미지근한 물과 함께 드시는 것을 권합니다. 두세 방울만 떨어뜨리면 충분하고 처음에는 너무 진하게 드시지 않는 게 좋습니다. 이 네 가지 조합을 하루에 전부 다 먹을 필요는 없습니다. 자신의 몸 상태에 맞춰 하나 또는 두 가지 정도만 골라 꾸준히 드시는 것이 더 효과적입니다. 그리고 몸이 달라지는 느낌은 보통 1에서 3주 사이에 가장 뚜렷하게 나타납니다. 이제 여러분은 네 가지 조합을 언제 얼마나 먹어야 하는지를 생활 속에서 바로 활용할 수 있게 되었습니다. 다음은 이 조합들이 실제로 몸에서 어떻게 작용하는지, 왜 이런 변화가 나타나는지 조금 더 쉽게 설명해 드리겠습니다. 먼저 꿀은 우리 몸의 빠른 에너지 충전기 같은 역할을 합니다. 단맛이라고 해서 설탕과 같은 것이 아니라 꿀벌이 꽃즙을 가지고 와서 자기들 몸속에서 한 번 더 섞어주기 때문에 우리 몸이 바로 사용할 수 있는 부드러운 영양분이 되는 거예요. 그래서 꿀을 먹으면 머리가 맑아지고 지친 몸에 힘이 조금씩 들어오는 느낌이 나는 겁니다. 여기에 마늘이 만나면 몸속 깊은 곳에서 기운을 끌어올려주는 역할을 합니다. 마늘의 매운 성분이 몸을 깨우고 꿀이 그 매운맛을 잡아주면서 좋은 성분만 몸속으로 쏙 들어가게 도와주는 거죠. 그래서 꿀마늘을 드신 분들은 오늘은 괜히 힘이 좀 나는 것 같네. 운동해도 덜 지쳐요. 이런 말을 많이 하십니다. 생강은 밖에서 들어오는 찬 공기 때문에 기관지가 움츠러들 때 큰 도움이 됩니다. 생강은 몸을 따뜻하게 해주고 꿀이 기관지를 부드럽게 감싸주니까 기침이나 가래가 줄어드는 거예요. 쉽게 말하면 딱딱해진 기관지를 안에서부터 녹여주는 느낌이라고 할 수 있습니다. 계피는 우리 몸의 작은 길들을 넓혀주는 역할을 합니다. 손끝, 발끝 같은 곳에는 아주 얇은 피의 길이 있는데 이 길이 좁아지면 금방 시리고도 아파지죠. 계피가 이 길을 따뜻하게 만들고 꿀이 그 따뜻함을 오래가게 도와줘서 몸 끝부분이 한결 편안해지는 겁니다. 프로폴리스는 몸속에 들어온 나쁜 균들이 활동하지 못하게 막아주는 천연 방패막이라고 생각하시면 됩니다. 특히 위가 약하거나 입안이 자주 헐던 분들은 꿀과 섞었을 때 훨씬 먹기 편해지고 속이 따뜻해지면서 편안함을 느낄 수 있습니다. 이렇게 꿀과 네 가지 음식이 서로 다른 역할을 하지만 막상 우리 몸 안에서는 기운을 올려주고 몸을 따뜻하게 하고 기관지를 편하게 하고 속을 보호하는 하나의 큰 흐름으로 이어지게 됩니다. 그래서 사람마다 달라 보여도 결국 몸이 가벼워진다, 숨이 편해진다, 밤에 잘 잔다는 비슷한 느낌이 나타나는 거죠. 이제 왜 이 조합들이 도움이 되는지 이해하셨을 겁니다. 지금부터는 네 가지 조합 중에서 내 몸에는 어떤 조합이 딱 맞는지 골라낼 수 있는 가장 쉬운 방법을 알려드리겠습니다. 몸 상태는 사람마다 다 다르기 때문에 모두가 같은 조합을 먹을 필요는 없어요. 자신에게 맞는 조합을 고르면 효과가 훨씬 빠르고 부드럽게 나타납니다. 먼저 아침에 눈을 떴을 때 몸이 어떤 느낌인지 생각해 보시면 됩니다. 아침부터 기운이 없고 움직이면 숨이 차거나 피곤함이 오래가면 꿀마늘이 잘 맞습니다. 몸속 깊은 곳에서 기운이 올라오지 않는 느낌, 힘을 쓰고 난 뒤 회복이 느린 분들은 꿀마늘을 드신 분들처럼 며칠 만에도 힘이 조금씩 살아나는 걸 느끼실 수 있어요. 아침마다 기침이 나고
차가운 공기만 들어오면 목이 간질간질하다면 꿀생강이 맞습니다. 특히 밤에 가래 때문에 자주 깨거나 누웠다가 일어날 때 목이 불편한 분들은 꿀생강이 다른 조합보다 훨씬 빠르게 변화를 줍니다. 몸이 따뜻해지고 목이 부드러워지는 느낌을 많은 분들이 경험하셨습니다. 손발이 차고 가끔씩 무릎이 시큰거리거나 종아리가 땡긴다면 꿀계피가 잘 맞습니다. 특히 겨울철이나 환절기만 되면 잠잘 때 발이 시려 자주 깨는 분들은 꿀계피를 꾸준히 드시면 밤에 발이 따뜻해지는 걸 느끼실 수 있습니다. 속이 자주 쓰리고 음식 먹을 때 위가 먼저 걱정되는 분이라면 꿀프로폴리스가 가장 잘 맞습니다. 특히 식사 후 더부룩함, 아침에 속이 미묘하게 쓰린 느낌, 입안이 자주 헐고 아픈 증상도 꿀프로폴리스가 도움이 되는 경우가 많습니다. 네 가지 중 하나만 딱 선택해도 되고 두 가지를 골라 상황에 따라 바꾸어 먹어도 됩니다. 중요한 건 몸의 변화를 잘 느끼면서 나한테 맞는 조합을 찾아가는 것입니다. 처음에는 하루 한 번씩만 시작하고 몸이 괜찮다고 느껴질 때 하루 두 번으로 늘리면 가장 좋습니다. 무작정 양을 늘리기보단 몸의 속도에 맞게 천천히 가는 게 더 효과적이에요. 이제 어떤 조합이 본인에게 맞는지 어느 정도 감이 잡히셨을 겁니다. 이제 마지막으로 꿀과 네 가지 음식을 드실 때 반드시 기억해야 하는 세 가지 안전수칙을 알려드리겠습니다. 이 부분을 지키지 않으면 좋은 음식도 오히려 불편함을 만들 수 있기 때문에 꼭 잘 참고해 주세요. 첫 번째는 너무 많이 먹지 않는다입니다. 꿀은 부드럽고 달콤해서 한번 먹기 시작하면 계속 먹고 싶은 마음이 들 수 있지만 꿀 자체가 몸에서 빠르게 흡수되는 음식이기 때문에 양이 많아지면 속이 답답하거나 몸이 갑자기 뜨거워지는 느낌을 받을 수 있습니다. 그래서 처음에는 정말 작은 양부터 시작하는 것이 안전합니다. 하루 한 번 작은 스푼 하나, 이 정도면 충분합니다. 두 번째는 자기 몸에 맞는 시간대를 지킨다입니다. 꿀생강은 몸을 따뜻하게 하고 기운을 깨우기 때문에 아침에는 좋지만 저녁에는 방해가 될 수 있습니다. 반대로 꿀계피나 꿀마늘도 밤 늦게 먹으면 속이 불편해질 수 있어요. 그래서 각 조합마다 아침용인지 식사 후인지 혹은 낮에 먹는 게 좋은지 그 흐름을 잘 기억해 두는 게 정말 중요합니다. 세 번째는 몸에서 보내는 신호를 잘 듣는다입니다. 예를 들어 꿀마늘을 먹었는데 얼굴이 자꾸 뜨거워지거나 속이 불편한 느낌이 들면 양을 줄이거나 잠시 쉬어야 합니다. 꿀생강을 먹었는데 밤에 잠이 잘 안 오는 분도 시간대를 조정해야겠죠. 음식은 약과 다르게 몸에 맞게 조절하면 효과가 더 좋아집니다. 그래서 스스로 느끼는 작은 변화들을 가볍게 넘기지 않는 것이 가장 중요합니다. 지금까지 네 가지 꿀 조합을 자세히 살펴봤습니다. 어떤 조합은 기운을 올려주고, 어떤 조합은 숨을 편하게 만들어주고, 또 어떤 조합은 손발을 따뜻하게 하거나 속을 보호해줍니다. 중요한 건 자신에게 맞는 한 가지를 꾸준히 실천하는 것입니다. 이제 여러분은 꿀을 어떻게 먹어야 더 좋은 효과가 나타나는지, 그리고 내 몸에는 어떤 조합이 맞는지 스스로 판단할 수 있는 힘을 가지게 되셨습니다. 오늘 영상이 도움이 되셨다면 앞으로도 건강한 생활을 위해 구독과 좋아요, 알림 설정 꼭 해주시고요. 여러분의 하루가 가벼워지고 숨이 편안해지고 몸이 따뜻해지는 변화가 꼭 찾아오길 바라겠습니다. 저는 다음 시간에도 여러분이 집에서 쉽게 따라할 수 있는 확실한 건강법으로 찾아오겠습니다. 오늘도 함께 해주셔서 감사합니다.